자, 여러분이 궁금해하시는 LG A9 코드 제로. 자, 그거 선정해 주는구나. 기본 리뷰하고는 다르게 내 마음대로 리뷰를 하겠습니다. 자, 뽑는 부분 자, 뽑고 상당히 간편해요. 자, 돌려보겠습니다. 자, 일반 모드, 터보 모드. 잘 빠집니다. 터보, 그리고 여기 연장선. 이거 안 돼. 하여튼 좋아요. 자, 이 층도 청소. 이 층 청소. 상당히 좋습니다. 상당히. 자, 잘 빨아들이고. 여기는 스테리오 에어컨. 바깥 한번 보고. 여기가 그 먼지통. 하여튼 좋아요. 안방. 엄마 아빠 청소해봐. 사진 안 찍히잖아. 청소해. 청소해. 아유 참 내가 충격 죽겠다. 청소해 빨리. 내가 죽겠어. 청소가 잘 되고 있습니다. 요건 75인치 삼성 텔레비전. 성능이 좋죠. 일단 청소하고 해야지. 아침에 일어나면 문 열어놓고 청소부터 해주려고 청소 안 하면 돼요? 그렇게 쉽다는 걸 알려줘야지. 이 다이슨보다 더 좋아요. LG 코드 A9 코드 제로. 끝. 자, 거치하는 거 내려야지. 저거 뭐가? 이거 올려놨잖아. 내려. 그렇지. 끝. 네. 끝.
A9 좋습니다. 100만 원인데 진짜 좋아요. 네.